আসসালামু আলাইকুম, বেক্কুন কেন আছন? আলহামদুলিল্লাহ, আঁই ভালা আছি। ইয়ান অইলদে আসলে আঁরা হাপ্তার লইয়েরে ভিডিও ইন গরা। এই যে ইন্দি 4 ফুট, ইন্দি 4 ফুট গরি রাস্তা বারাইয়্যে। মানে গাড়ি ঘোড়াল্লা বারাইয়্যে দে। ইন অইলদে গাড়ি ঘোড়াল্লা চাইর লেন গরি বারাইয়্যে। এই যে এরা মানে কি গাড়িল্লা বড় গইজ্জে কিন্তু রাস্তা ঠিক, কিন্তু মানুষ আঁডিবার হনো রাস্তা নাই। মানে কি যদি মানুষ আঁডিলে ইয়ো আঁডিবল্লা রাস্তাত, গাড়ি যদি মানুষর ঘরত তুলি দিলে হনো মানে কি গিয়া নাই। ইন অইলদে ইবা অইলদে পুরো রাস্তা। তো আঁরার দেশ উন্নত অইলে কি অইবো? মানে কি মানুষর হনো নিরাপত্তা নাই। দেশ উন্নত ঠিকই, কিন্তু আঁরার হনো এরা, আঁরা সুষ্ঠুভাবে বা সুন্দরভাবে আঁরা হনো ইয়েন পরিচালনা গরি ন ফারি, মানে কি সৌন্দর্য ইয়েন বজায় রাহি ন ফারি। এই যে মানে কি রাস্তা বড় গইল্লে কেউ মানুষর হনো নিরাপত্তা নাই। দুম গরি গাড়ি এক্কান হন টাইমত আইয়েরে মারি দে, ঘর দুড়ি দে, হনো নিশ্চয়তা নাই। তো আঁরার হাপ্তাইল রোড বড় গরিলে কি অইবো? মানে কি হাপ্তাইল রাস্তার মাথাত্তুন লই ডিরেক্ট পাটতলি বা চৌমুহনী পর্যন্ত ফানলার এই মোটামুটি 4 ফুট গরি রাস্তা বড় গইজ্জে, কিন্তু মানুষর হনো নিরাপত্তার চিন্তাই ন গরে। তই আগে পরে যে আইয়ুক না কেন, বাংলাদেশর মধ্যে যে সরকার অইবো না কেন, ইয়ান কিন্তু মাথাত রাখিবার দরহার। বুঝছো? গাড়িল্লা শুধু রাস্তা বড় গরিলে অইতো নু। মানুষ আঁডা চলা গরিবার ইয়ো রাস্তা বড় গরন ফরিবো। এডে হনো আঁডিবার ফুটপাত নাই। আঁরা আঁডির দিয়ো রাস্তাত। মানে কি গাড়িয়ে যদি ঘরত তুলি দিলে, হনো গিয়া নাই। হনো বিচার অইতো নু, হনো কিছু অইতো নু। ইন অইলদে পুরো রাস্তা। মানে কি আজো দুনো ন গরে দে। ওই ভিডিও যদি ভালা লাগিলে বেক্কুন বেশি বেশি গরি শেয়ার গরিবেন আর মতামত জানাইবেন। আর যে আইবো আইয়ুক, এই যে সরকার আইয়ুক না কেন, এই সরকারে ইয়েন যেন এই জিনিসগান মাথাত রাহে। তো ভিডিও ইন এ পর্যন্ত, বেক্কুন ভালা থাকবেন, সুস্থ থাকবেন, আল্লাহ হাফেজ, সালাম আলাইকুম।